देश विदेश की सच्ची खबर सच के साथ। आप देख रहे हैं नेशनल इंडिया न्यूज। भारतीय क्रिकेट टीम के पूर्व कप्तान और बीसीसीआई के पूर्व अध्यक्ष सौरव गांगुली आज मालदा जिला के दौरे पर पहुंचे। मालदा जिला खेल संघ के विशेष निमंत्रण पर वे विभिन्न खेल कार्यक्रमों में हिस्सा लेने के लिए पहुंचे हैं। मालदा स्टेशन पर उनका जोरदार स्वागत किया गया। गुरुवार सुबह करीब 10:30 बजे पूर्व कप्तान और सौरव गांगुली कोलकाता से मालदा पहुंचे। रेलवे स्टेशन पर इंग्लिश बाजार नगर पालिका के चेयरमैन और मालदा जिला खेल संघ के महासचिव कृष्णेंदु नारायण चौधरी के नेतृत्व में खिलाड़ियों और गणमान्य नागरिकों ने उनका स्वागत किया। सौरव गांगुली पूरे दिन विभिन्न खेल आयोजनों और सम्मान समारोहों में भाग लेंगे। उनकी उपस्थिति से खिलाड़ियों और युवाओं में खासा उत्साह देखा जा रहा है। माना जा रहा है कि उनके दौरे से मालदा में खेल संस्कृति को नया प्रोत्साहन मिलेगा। বাংলার বিখ্যাত ক্রিকেটার, সারা বিশ্বের লেজেন্ডারি পার্সন সৌরভ গাঙ্গুলি তিনি মালদায় আসছেন বন্দে ভারতে। এখান থেকে তিনি সোজা কানি মোড় হয়ে ফুলবাড়ি হয়ে নেতাজি মোড় হয়ে বিএম গ্রাউন্ডে চলে যাবেন। 12টার সময় উনি আসবেন ডিএসএর মাঠে। জগমোহন ডালমিয়ার নামে একটা ইনডোর কোচিং ক্যাম্প হবে, সেটা উদ্ঘাটন হবে। ওখানে দুটার কথা বলে দিয়ে উনি বেরিয়ে যাবেন মালদা কলেজে, মালদা ক্লাবে। সেখানে একটা ক্রিকেট কোচিং ক্যাম্প ওপেনিং করবেন। সেখানে 2-4 কথা বলে তিনি ব্যাক করবেন বিএম গ্রাউন্ডে। তারপরে 3টার সময় উনি রওনা হবেন, সোজা চলে আসবেন এসপি রোড হয়ে, এসে একদম পশ্চিমবিল মোড় থেকে রাধাকৃষ্ণ সরণি, রাজমহল রোডে মালদা কলেজে অনুষ্ঠান করবেন। যারা আমাদের প্রাইজ পেয়েছেন এবার অলিম্পিকে, তাদেরকে উনি ফেলিসিটেট করবেন। কিছু ক্রিকেটারকে ফেলিসিটেট করবেন, করার পর উনি বক্তৃতা দেবেন। তারপরে ওখান থেকে নেমে ঝলঝলিয়ে আসবেন। ঝলঝলিয়ে একটা ক্রিকেট খেলা হচ্ছে, যেখানে গৌতম আছে, শুভদীপরা আছে, তারা দায়িত্ব নিয়ে ওখানে করছে। ওখানে কিছুক্ষণ থেকে তারপর বন্দে ভারতে ব্যাক